ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ อันด้วยก๋านอ่านจากหลักศิลาจารึก อันวัดจ๊างก๊ำเมืองน่านนะครับ หันก่อ ก็หน้าตี้สองเนี่ย อ่านไปได้อยู่หกบรรทัดแล้วนะครับ หันก่อ วันนี้จะมาเถิงบรรทัดตี้เจ็ดแล้วครับ หันก่อ ครับ ครับ ก็อย่างว่านะ หันก่อ อันหลักศิลาจารึกอันเนี้ยมันเป๋นหลักศิลาจารึกภาษาล้านนาเป๋นหลักแรกเลยนะครับ มันบ่มีแล้วนะครับ ในล้านนาเฮาเนี่ย มันบ่ปะแล้วนะครับ มันเป๋นอันยุคตี้เปิ้นอันก่ำลังสร้างตั๋วหนังสืออันภาษาอักขระล้านนา กะ ขะ กะ ขะ งะ เนี่ยมาใจ๊นะครับ หันก่อ ก่อนๆ นี่มันบ่มีนะครับ หันก่อ เออ ก็หลังจากอันพญามังรายเปิ้นไปตี๋เมืองละปูนนะครับ พ.ศ. 18 กว่าๆ เนี่ย หันก่อ พญาราม พญางำเมือง หันก่อ ก็จ้วยกั๋นไปลุมตี๋อันนั้น แล้วเมืองละปูนน่ะ แตกเรียบร้อยแล้ว เปิ้นก็ไปหันอันอักขระมอญนะครับ อักขระมอญอยู่ตี้อันเมืองละปูนน่ะ หันก่อ เออ บ่าเดี่ยวนี้อันหลักศิลาจารึกอันของมอญน่ะ เปิ้นเอาเก็บไว้ในพิพิธภัณฑ์สถานแห่งชาติเมืองละปูนนะครับ เออ ไปผ่อนะครับ เออ ตั๋วหนังสือมอญ หันก่อ เออ พื้นฐานอันเมืองละปูนนี่มันเป๋นอันคนมอญเนาะ ก็อยู่เนี่ย พื้นฐานแรกๆ สมัยอันก่อนพระนางจามเทวีมาละ หันก่อ เออ หันก่อ เปิ้นอดบ่ได้แล้วก็อัน เปิ้นก็เจิญพระนางจามเทวีมาครองเมืองเมื่อปี๋อันประมาณศตวรรษตี้ 13 นะครับ 13 14 แล้ว หันก่อ พระนางจามเทวีนี่เป๋นคนละโว้นะครับ คนละโว้กับคนลพบุรีนั่นแหละ คนพื้นฐานอุษาคเนย์นี่เปิ้นเป๋นละโว้นะครับ ละวานะครับ หันก่อ เป๋นลัวะนะครับ ลัวะกับละวาอันเดียวกั๋นนะครับ ลัวะ ละโว้ ละวา เมืองเจียงใหม่ของเฮานี่มันเป๋นอันพื้นฐานนั้นก่อนป้อขุนเม็งรายเปิ้นจะเข้ามาเนี่ย เออ มันเป๋นอันคนไตลัวะนะครับ คนไตลัวะนะครับ หันก่อ ครับ ไตลัวะก็คือ ก็อยู่ทั่วไปในอุษาคเนย์ของเฮาเนี่ย อยู่ทั่วไปนะก็ไตลัวะนะครับ โอ้ แม้กระทั่งปู๊นอะ ไปตางเหนือปู๊นอะ เจียงแสนนะ ปู๊นอะ หันก่อ โยนกก็ยังมีลัวะนะครับ หันก่อ หันก่อ เออ หันก่อ ถ้าบ่เจื้อได้แล้วก็คืออันป้อของอันป้อขุนอันเม็งรายน่ะ มังรายน่ะ เออ เปิ้นเป๋นคนไตลัวะนะครับ เป๋นคนลัวะนะครับ แม่เป๋นคนอันไตใหญ่นะครับ หันก่อ หันก่อ ชนชาติไตลัวะเปิ้นเป๋นชนชาติปกครองนะครับ ขึ้นไปปกครองแบบโยนกปู๊นน่ะ เออ หันก่อ เออ โยนกนั้นเป๋นอันไตยวนนะครับ ไตยวน เหนือจากโยนกเจียงแสนไปแล้วก็ไปตางปู๊นก็เป๋นคนไตลื้อแล้วนะครับ ไตลื้อ ปู๊นน่ะ เมืองยอง เมืองปู๊นน่ะ ไปเถิงสิบสองปันนาบ่อยมา อันฝั่งอันเจียงตุงนี่ส่วนใหญ่แล้วก็จะเป๋นไตใหญ่นะครับ ไตใหญ่ เออ หันก่อ ไตใหญ่ตี้เปิ้นฮ้องว่าเงี้ยวน่ะ หันก่อ เออ ต้านก็ผ่อกั๋นหื้อดีนะ หันก่อ ภาษาล้านนามันยังบ่เกิดขึ้นเลยนะครับ หันก่อ เออ อย่าไปฮ้องว่าเป๋นภาษาล้านนาได้แล้วก็ พญามังรายเปิ้นมาตี๋เมืองละปูนเมื่อ พ.ศ. อัน 18 เนี่ยมันได้นะมะ 18 กว่าๆ เนี่ยมันได้ เออ ก็เริ่มจะเป๋นอันเค้าของอันล้านนาเกิดขึ้นเลยมะ ล้านนา ก่อนนั้นมันยังเป๋นอันละปูนเป๋นอัน เปิ้นยังครองอำนาจอยู่แล้วครับ ชนชาติมอญหันก่อ เออ มีเรื่องราวกับขุนหลวงมลังกะหันก่อ เจ้าลัวะ เจ้าลัวะเจียงใหม่อะ เออ ปะโถ พระนางจามเทวีกับขุนมลังกะ เปิ้นบ่ฮู้ มีต๋ำนานเปิ้นว่านะ ก็ไปศึกษานะครับ อันเนี้ย เนี่ยมันเป๋นใหญ่มา เออ จ๋นกว่าอันพญามังรายเนี่ย เปิ้นก็มาตี๋เมืองละปูนเนี่ย เออ เปิ้นจะตี๋เมืองละปูนแตกเนี่ย เอาทหารมา 2-3 ปันคนเนี่ย มันจะแตกวะน่ะ บ่ได้ บ่ได้ เอาทหารอย่างน้อยๆ มาเป๋น 40,000 50,000 ปู้นนะครับ เออ อันป้อขุนรามคำแหงก็ ปู้นอะ อย่างน้อยๆ 20,000 30,000 ปู้นอะ 20,000 30,000 20,000 อย่างน้อยๆ มา ป้อขุนงำเมืองก็ประมาณ 20,000 ปู้นอะ เออ เตียวกั๋นมา หันก่อ เลาะ เลาะกั๋นมาก็มาตี้เมืองละปูนเนี่ย แตก หันก่อ เออ น้องๆ 7-8 หมื่น เฮียแม่แสนปู้นอะ กว่าเมืองละปูนจะแตก หันก่อ หลังจาก 18 เนี่ย พ.ศ. 18 เนี่ย หันก่อ เออ เมืองละปูนจะแตกเรียบร้อยแล้ว อันป้อขุนมังราย เม็งรายเฮาก็อยู่ตี้เมืองละปูนนี่อยู่ 2 ปี๋นะครับ เออ อยู่ 2 ปี๋ เสร็จแล้วว่า โอ้ เมืองละปูนนี่มันน้อยไป อยู่บ่ได้แล้ววะ ปู้นอะ ข้ายไปตางเหนือปู้นนะครับ เออ ไปแป๋งเมืองอยู่อันปู้นอะ อันเลยสารภีไปหน่อย ประมาณ 15-20 กิโลน่ะ หันก่อ ไปแป๋งเมืองอยู่หั้นก็จื้อว่าเวียงกุมกามนะครับ เวียงกุมกาม อยู่หั้นอัน อยู่หั้นเนี่ยอัน 12 ปี๋นะครับ อยู่หั้น 12 ปี๋ น้ำท่วมใหญ่นะครับ ท่วมใหญ่อะ มันอยู่บ่ได้ละ เออ ต้านก็หันว่าน้ำท่วมใหญ่เมื่อปี๋ตี้แล้วนะครับ เมื่อปี๋ตี้แล้วตี้ผ่านมาเนี่ย น้ำท่วมใหญ่อะ นั่นน่ะ มาปอๆ อันคราวแล้วนั่นแหละ เออ มันก็เอาขี้เปอะ เอาทราย เอามาหุ้ม ขึ้นมาเป๋นเมตร 2 เมตร 3 เมตรปู้นน่ะก็ โอ้ มันอยู่บ่ได้แล้วครับ เลยย้ายครับ ย้ายเมืองอันจากเวียงกุมกามน่ะ ไปสร้างเวียงเจียงใหม่ปัจจุบันเนี่ยนะครับ หันก่อ สร้างเวียงเจียงใหม่ หันก่อ คน 4-5 หมื่นคนอะ บ่าเดี่ยวเนี่ย หันก่อ คนไตยวนน่ะ ไตยวนเจียงแสนน่ะ ตี้มาน่ะ เออ ต้านว่ามันเปิ้นจะปิ๊กไปกา เออ มันปิ๊กมา บ่ปิ๊กแล้วครับ เออ ก็มาอยู่เจียงใหม่แล้วครับ หันก่อ ก็เลยไปปิ๊ก ไปเอาลูกเอาเมียมาอยู่ตวยกั๋น เออ หันก่อ ก็ก๋ายเป๋นอันคนเจื๊อสายไตยวนนะ ตั้งแต่บัดนั้นเป๋นต้นมานะครับ หันก่อ เออ ผสมกับไตลัวะ ไตลัวะก็ยังว่ามีน้อยหน่อย ก็อันผสมเข้าไปก็ส่งมาแม่มากับ อันก็บ่าเดี่ยวนี่ฮ้องตั๋วเองว่าเป๋นคนเมือง คนเมือง คนเมืองนี่เหรอ เออ เอาละ คนเมืองมันมาอย่างไหนนะ เออ หันก่อ ฮ้องบ่ได้นะ คนเมืองนะ ความจริงเป๋นอันเจื๊อสายไตยวนนะครับ เออ ครับ อันนี้เป๋นประวัติขนย้ายของจาวยวน เป๋นยุคใหญ่ๆ เป๋นยุคแรกนะครับ เป๋นยุคแรก ประมาณอันศตวรรษตี้ 18 นะครับ หันก่อ ก็อันหลังจากนั้นไหนมา รุ่นนั้นประมาณ ร.1 เนี่ย ร.1 นี่มา เออ อพยพครั้งนึงนะครับ หันก่อ ประมาณศตวรรษตี้อัน 20 นะ หันก่อ ประมาณนั้น ประมาณ ร.1 อะ 1920 ปลายๆ 19 หรือ 20 เนี่ย หันก่อ โอเคนะครับ เปิ้นก็โคน เปิ้นบ่ไล่อันพม่านะครับ ไล่เงี้ยว ไล่พม่าไปแล้ว หันก่อ ไล่ไปเรียบร้อยแล้ว เปิ้นก็โคนจาวยวนไป ไปแหม 4-5 หมื่น โอ้ เลาะล่องใต้ไปปู้นน่ะ หันก่อ หันก่อ หยาดยายไป ใผไปบ่ไหวก็อยู่ลำปางหั้นพ่องเว้ย ใผไปไหวก็เตียวไปต่อนะครับ เอาโคนย้ายไปปุ๊บอะ ไปเถิงปุ๊บ อันเมืองสีคิ้วอะ เมืองสีคิ้วอะ มาเนี่ย หันก่อ เมืองสีคิ้วอะ บ่าเดี่ยวมันเป๋นอันโคราชนะครับ หันก่อ เมื่อเป๋นอำเภอโคราช ไปเถิงเมืองสีคิ้ว บ่ได้ยอดหั้นมันจะเป๋นหมื่นคนบ่ก่า เออ อยู่หั้น เออ หันก่อ เออ อันเลยไป อันไปแถมหน้อยนะครับ ไปแถมสัก 50 กิโล 100 กิโลนะ ประมาณไปนะ ไปเถิงเสาไห้นะครับ ไปเถิงเสาไห้ เออ ก็ยอดตรงเสาไห้อะ เมืองเสาไห้ สระบุรีปัจจุบันเนี่ย เมืองเสาไห้นะ เออ บ้านเสาไห้ ก็ยอดไว้หั้น แม่น 30,000 สี่ 2-3 หมื่น มันเอาแม่น ตี้เหลือปู๊นละ ปู๊นละ ตี้เหลือไปหื้อไปอยู่ปู๊นน่ะมา เมืองคูบัว อันราชบุรีปู๊นนะครับ หันก่อ เออ ไปอยู่รวมกั๋นเลย ก็เลยแบ่งกั๋นเป๋นสามป๊อกนะครับ รุ่นนั้นน่ะ เออ หันก่อ เออ เป๋นไตยวนอยู่สามป๊อกนะครับ ก็รุ่นอันประมาณ ร.1 หันก่อ ก็อพยพครั้งใหญ่ ไตยวนอพยพครั้งใหญ่อยู่สองเตื้อนะครับ หันก่อ เอาละ อันนี้เป๋นเรื่องอันอพยพนะครับ แต่อันอู้เถิงภาษานะ หันก่อ เออ อันสมัยอันพญามังรายมาตี๋เมืองละปูน ภาษาล้านนายังบ่มีนะครับ เป๋นผลนะครับ หันก่อ แม้กระทั่งอันสมัยนั้นเนาะ เออ ป้อขุนรามคำแหงก็สร้างอัน ตั๋วหนังสือฝักขามแล้วนะครับ หันก่อ อันสร้างมาเรียบร้อยแล้วก็ เดี๋ยวนี้เป๋นต้นตำรับของภาษาไทยปู้นนะครับ ภาษาฝักขามนะ ภาษาฝักขามนั้นมันมาจากอันพื้นฐานมันมาจากอักษรขอมนะครับ หันก่อ ก็อันภาษาล้านนานี่มันมาจากภาษามอญนะครับ หันก่อ ก็มาหันภาษามอญตี้หั้นแหละ ก็จิตใจ๋แล้วก็เลยไปแกะ ไปพัฒนากั๋นมาเรื่อยๆ เรื่อยๆ ไปแถมเมินนะครับ หันก่อ กว่าจะมาปะเมื่ออัน เฮ้ย จุลศักราชตี้ 910 นะครับ หันก่อ พ.ศ. 2091 หันก่อ เปิ้นสลักไว้เนี่ย ตี้เฮาอ่านทุกวันทุกวันเนี่ย หันก่อ หันก่อ ไปอ่านในหลักศิลาจารึกอันวัดจ๊างก๊ำเมืองน่าน หันก่อ หันก่อ พอมาปรากฏเมื่อปี๋ 2091 เป๋นนะครับ หันก่อ ระหว่างนั้น ระหว่างนั้นเนี่ย มันยังบ่มีหลักฐานเตื้อนะครับ หันก่อ ประมาณต้นๆ ปี๋อัน เพราะอันศตวรรษตี้ 19 นะครับ หันก่อ พระสมณะเถระองค์นึ่งนะครับ มาสมัยประมาณอันพญาลิไทยน่ะ เปิ้นก็มาเอาภาษาอันฝักขามน่ะ มาเผยแพร่ตางอันตางเหนือของเฮานะ หันก่อ มาเถิงเมืองละปูนนี่ เปิ้นก็สลักอันหลักศิลาจารึกไว้หั้นนะครับ วัดพระยืนละปูนน่ะ ไปผ่อนะครับ หลักศิลาจารึกตั๋วหนังสือฝักขาม หันก่อ แล้วก็อันแถม 4-5 ปี๋ 10 ปี๋ก็บ่ฮู้ เลยมาแป้ มาเถิงอันวัดเจียงมั่นนะครับ วัดเจียงมั่นเจียงใหม่นะครับ สลักอันหลักศิลาจารึกไว้หั้นแหมนะครับ เป๋นอันตั๋วหนังสือฝักขาม หันก่อ แต่ก็ยังว่า มันยังว่ามันเป๋นภาษาตี้มันยาวๆ เป๋นขีดๆ ตรงๆ แล้วมันยังว่ามันบ่เป๋นตี้นิยมของจาวเหนือเฮานะครับ จาวตางเหนือเฮานี่มัน เปิ้นใจ๊ใบลานนะครับ เขียนน่ะ เมื่อสลักเนาะ เปิ้นเอาสลักแล้วนะครับ ลอง ก็คงลองสลักละ อันเขียนไว้ในใบลานนะครับ หันก่อ ไปตางแน่ ไปตางน่าน พวกมันนักนะครับ หันก่อ ไปตางน่าน พวกมันนะ ภาษาอันฝักขามเนี่ย ก็มีอันหลักศิลาจารึกแถมหลายหลักนะครับ แต่มันบ่ยาวนะครับ หลักประมาณสักน้อยๆ น้อยๆ เนี่ย หลักศิลาจารึกของปู่นั้นปู่นี่อ่ะ โอ้โห แถมสองสามหลักก่อนนะครับ หันก่อ ก็ยังว่ามันไปปั๊บ ก็มันก็บ่เป๋นตี้นิยมเนาะ เพราะว่ามันตั๋วหนังสือมันยาวๆ อ่ะ มันมาจากภาษาขอมน่ะ ก็เลยพัฒนากั๋นนะครับ พัฒนามา พัฒนามาเป๋นอัน เอาอักษรมอญน่ะ มาพัฒนาไปเจื้อไปผ่อตั๋วกะแล้วครับ ตั๋วกะเนี่ย ของมอญกับของอันล้านนามันเหมือนกั๋นเปี้ยะเลยนะครับ หันก่อ ตั๋วอื่นก็ ตั๋วก็ว่ากั๋นไปนะครับ อย่างตั๋วพะเนี่ย ตั๋วพะเนี่ยมันเอามาเป๋นตั๋วพะเนี่ยก็มีนะ เอาของเนี่ยมอญน่ะ มันเป๋นอันยังออกเสียงอย่างอื่นเนี่ย มันก็เอามาแป๋งเป๋นตั๋วพะ หันก่อ ตั๋วกะนี่ก็ตั๋วแรกเลยนะ หันก่อ ก็ยังว่าพัฒนากั๋นมา มันบ่ตันเตื้อนะครับ มันบ่ตันนะ เพราะว่าประมาณก๋างๆ ปี๋ศตวรรษตี้ 19 เนาะ เปิ้นอันมีสังคายนาพระไตรปิฎก ตี้อันเจียงใหม่ หันก่อ เอาละ ภาษาอันฝักขามก็มาแล้วนะครับ หันก่อ ภาษาอันล้านนา ภาษาอันกะขะกะขังอะ ยังบ่เกิดได้ ยังบ่เป๋นลมเป๋นฝนเนี่ย เอามา เปิ้นก็เลยเอาอันอักษรพม่ามาบันทึกนะครับ มา สมัยพระเจ้าติโลกราชอะ หันก่อ ต้านไปผ่อนะครับ หลักฐานอันสังคายนาพระไตรปิฎกน่ะ เอาละ หันก่อ มันบ่เกิดหรอกครับ มันมาปะเมื่อปี๋เพี้ย 2091 แม่นครับ อันจุลศักราชตี้ 910 หันก่อ เนี่ยนะ ไปผ่อหรอก หันก่อ เนี่ย ตี้อ่านทุกวันทุกวันวันเนี่ย มาเนี่ย ไปได้มา เนี่ย หันก่อ ไก๋หรือใก้ก็ได้นะ เสวยนักษัตรลึก นักษัตรลึกเลิก หันก่อ ลึกเลิก หันก่อ พญาปะละ พญาพล เตปะ เตปะ ลือ ลือใจ๋ ลือใจ๋ ใจ๋เนี้ย หันก่อ ไม้ไก๋บาลีมันเป๋นอย่างนี้ หันก่อ ไม้ลือใจ๋ หันก่อ หันก่อ วิปุละ สัมภะละ กึตตา เนี่ย ทิ อันอย่างเนี้ยว่าไปเลย มา อันเนี้ยนะ อันก็ยังว่านะ อันรุ่นนี้มันอักขระ อัน อักขระวิธีก็คือก๋านผสมอักขระนั่นนะ มันก็ยังว่ามันเป๋นรุ่นแรกๆ นะครับ มันก็ฮับอิทธิพลอันจากอันภาษาฝักขามมาพ่องนะครับ มันก็ใก้ๆ ภาษาฝักขาม มันก็เหมือนบางทีตั๋วสะกดมันก็ไว้ตังบนนะ หันก่อ มันบ่เหมือนอันรุ่นต่อมาแถม 100 200 ปี๋นะ อันเนี้ยรุ่นเนี้ยหันก่อ รุ่นนี้มันยังมีอัน รุ่นนี้มันไม้ผัดยังบ่เกิดเลยนะครับ ไม้ผัดหันก่อ เนี่ย หันก่อ หันก่อ ไม้ผัดอะ ไม้ผัดหันก่อ เออ ไม้ซัดอะ ไม้ซัดยังบ่เกิดอะ มันเป๋นไม้ผัดนะครับ หันก่อ วัน วัน หันก่อ วัน ตั๋วหน้าหางหน้ามีละ สะกดวันหันก่อ เมิง วันเมิง หันก่อ ตั๋วงะ หันก่อ ตั๋วงะเนี่ย หันก่อ วันเมิง หันก่อ หันก่อ เมิงกับเมืองนั่นละ หันก่อ เออ ไม้กิ ไม้กิบ่เป๋นใช่ไหม แต่ไม้กี่มันเป๋นอัน เปิ้นจะขีดไว้ตรงก๋างหั้นนะครับ หันก่อ ขีดเอาไม้สองน้อย ขีดไว้ตรงก๋าง ไม้กี่ ในปี๋วอก หันก่อ ในปี๋วอก อ้างอันย้อนมันเป๋นอี้นั่นเนี่ย เขียนมนๆ อย่างเงี้ย แล้วก็อันตวัดไม้สองน้อย คว่ำเหมือนหางม้าน่ะ ตวัดไปตางข้างอะ หันก่อ หันก่อ อันนี้ตั๋วอ้างอันย้อนนะ อ้างอันย้อน หันก่อ นั่น หันก่อ เดือน เดือน หันก่อ เปิ้นอันสะกดด้วยฮะ อันตั๋วนะ สะกดตังบนน่ะ รุ่นแรกๆ หันก่อ ในเดือน ในเดือน สัน หันก่อ เบิกสัน สัน วอก วอก วอกกับสันนี่มันอันเดียวกั๋นนะครับ หันก่อ ปี๋วอกกับปี๋สันเนี่ย อันปี๋วอกนี่มันปี๋ไทยเนาะ ปี๋วอก อันปี๋สันเนี่ยอัน มันเป๋นปี๋ของนับ ปี๋นักษัตริย์อะนะ นักษัตริย์อะ นักษัตริย์ นักษัตริย์ก็คือของอันจาวล้านนาเฮานะครับ หันก่อ เออ หันก่อ ปี๋สันนะครับ ปี๋สัน ปี๋สันก็คือ อันเปิ้นนับจากเสร็จ ไก๊ ใจ๊ เป้า ยี เม้า สี่ ไส้ สะง้า เม็ด สัน เล้า สันเนี่ย สันวอกนะ วอกนะ เล้าก็ไก่นะครับ จบด้วยไก่นะครับ หันก่อ อันนี้ก๋านนับปี๋ของอันล้านนาของเฮานะครับ เออ เอาละ เอาละ เฮาไปผ่ออันภาษาอันรุ่นต่อมาแล้วครับ อันรุ่นต่อมาก็เป๋นรุ่นอัน รุ่นตี้เปิ้นอัน 50 ปี๋หรือ 100 ปี๋ต่อมานะครับ รุ่นนี้เปิ้นเอา จาวบ้านเปิ้นเอามาเขียนเป๋นอันต๋ำฮายาละ แต่แป๊บยาน้อยๆ แผ่นแต่แป๊บนี่นะครับ บ่ใหญ่นะครับ แต่แป๊บน้อย เอาใบลาน เอาใบลานมาเขียนเป๋นแต่แป๊บน้อยๆ หันก่อ รุ่นนี้จะมีไม้ซัดนะครับ ไม้ซัดก็แตนทำหน้าตี้หลายอย่างเลยนะครับ ไม้ซัดทำหน้าตี้เป๋นอันไม้ผัดก็ได้ เออ ไม้กั๊กก็ได้นะครับ หันก่อ ทำหน้าตี้เป๋นอันไม้กำกับเสียงก็ได้นะครับ หันก่อ อันนี้ทำหน้าตี้เป๋นไม้กั๊กนะครับ แตนตั๋วกะสะกดนี่นะ กอกนะ กอกหลวง หันก่อ หลวงนี่เขียนเหมือนเดียวกับอัน เหมือนยุคแรกภาษาล้านนาก็คือยุคเก๊าเงาน่ะ หันก่อ เปิ้นเอาวะไว้ตางบนน่ะ หลวงสามใบ ข้าสามใบ เออ เนี่ย ลูบเนื้อคิงลง เนี่ย หันก่อ อันนี้คืออย่างอี้หันก่อ รุ่น อันรุ่นนี้ยังบ่มีไม้เยาะ ไม้ขอจ๊างนะครับ ไม้เอกไม้โทน่ะ มันจะมี เริ่มมีมาเมื่อสมัยรุ่นนี้นะครับ รุ่นเนี่ย รุ่นนี้มันก็เป๋นอย่างว่านะ มันเป๋นอันฝรั่งมาค้า มาก๊าไม้ตี้เมืองเหนือเฮาเนาะครับ เออ เปิ้นจะเป๋นนะครับ เปิ้นจะต้องทำสัญญาก๊าไม้กับอันเจ้าหลวงหรืออันเจ้าเมืองเจียงใหม่น่ะ เออ เปิ้นก็เลยอัน บ่ฮู้จะได้เอาภาษาฝรั่งมา เออ เซ็นก็บ่ฮู้เรื่องละ ใผบ่เซ็นละ เปิ้นก็เลยเอาอันอักษรล้านนาเนี่ยไปแกะเป๋นตั๋วพิมพ์เนาะ เนี่ย อักษรพิมพ์อะ พิมพ์เป๋นตั้งโฮงพิมพ์ไปเลยเนี่ย โฮงพิมพ์ฝรั่งหันก่อ เออ ส่วนนึ่งเปิ้นก็เอามาพิมพ์เป๋นอันอักษรเนี่ย เอาไปทำเป๋นสัญญา ส่วนนึ่งเปิ้นก็เอามาทำพิมพ์วรรณกรรมอะหยังต่างๆ ของล้านนาเนี่ย ก็ค่าว จ๊อย ซอ อะหยังสะปะสะเปะ แล้วก็เกียมหมดอะ มาเนี่ย นั่งตั้ง หันก่อ เนี่ย ไม้เยาะ เนี่ย ไม้เอกอะ ไม้เยาะ ไม้เยาะ หันก่อ ไม้ซัด หันก่อ ไม้ซัดก็คือซัดตี้สองน่ะ ไม้ขอจ๊างน่ะ หันก่อ ซัดตี้สอง หันก่อ ซัดแรกนี่เป๋นไม้ผัด ซัดสองเป๋นไม้ขอจ๊าง เออ หันก่อ ไม้ซัดนั่นแหละ สองซัด หันก่อ อันนี้ก็เก๊าเง้า สองซัด หันก่อ สองซัด หันก่อ อันรุ่นนี้อันไม้ซัด ไม้ขอจ๊างยังบ่มีหัวเด้นะครับ หันก่อ มันจะมีรุ่นประมาณปี๋ 2500 ลงมานะครับ หันก่อ อันนี้เอาละ เอาละ เฮาไปอ่านอันภาษาอัน บรรทัดตี้อัน บรรทัดตี้อัน 7 นะครับ ของอันวันนี้นะครับ บรรทัดตี้ 7 นั่นแหละ หันก่อ บรรทัดตี้ 7 ของวันนี้ของอันหน้าตี้สองของอันหลักศิลาจารึกเมืองน่านนะครับ หันก่อ เอามาดูนะครับ อันนี้ตั๋วหะนะครับ อันนี้ตั๋ววะ หันก่อ วะอยู่ลุ่มเนี่ย อันนี้ไม้กี่เนาะ ก็คือไม้กี่ แล้วก็ขีดไม้สองน้อยตวัดไว้ตรงก๋างหั้น เออ หันก่อ ก็อันนี้มันอ่านได้สามแบบ สี่แบบ หกแบบนะครับ หันก่อ ถ้าเป๋นตั๋ววะเนาะครับ ก็อ่านว่าหวี วี วี่ เออ เดี๋ยวเอาละ หวี วี วี่ หรืออันเอาหิวก็ได้นะครับ หิว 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 เออ เอาเป๋นตั๋วหะนะครับ หิว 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 เอาละ เอาไว้ก่อน อ่านได้หกแบบนะครับ เออ มันจะสัมพันธ์กับตั๋วนี้นะครับ ตั๋วนี้มัน เออ อันนี้มันเป๋นตั๋วหะ หันก่อ ไม้กี่ สะกดด้วยตั๋วดะ เอาไว้ข้างบน หันก่อ เออ อันนี้อ่านได้อย่างเดียวอะ เสียงเอกอย่างเดียวน่ะ เสียงหีด หีด หันก่อ มันบ่หีด หีด หีด มันได้หีดอย่างเดียว เพราะมันสะกดด้วยกะดะบะนะครับ มันสะกดด้วยกะดะบะ ก็ได้หีดอย่างเดียวนะ หันก่อ เออ จะอัน เพราะว่ามันภาษาล้านนาเฮามันเปิ้นจะ อันนี้มันเป๋นอัน จะมีกำสร้อยแล้วก็ หันก่อ เพราะฉะนั้นมันจะเอาเป๋นหิว เออ เป๋นอัน เออ เป๋นหวี วี วี่ มันบ่ได้ละ มันหวีแล้วมันจะต้องตั๋วหวี ตั๋ววะ มันก็จะต้องนี่ มันจะต้องเป๋นตั๋วหะนะครับ ก็หิว หิว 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 นะครับ หันก่อ หิว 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 หิวหีด หิวหีด เออ หิวหีด เออ หิวหีด เออ หิวหีดนะครับ เอาตี้มันได้เรื่องหน่อย หิวหีด หิวหีด อ้าว หิวหีด อันนี้ตั๋วตะนะครับ ตั๋วตะ อันนี้ ตั๋วตะนะครับ หันก่อ หันอันตั๋วบนชัดนั่นน่ะ ตั๋วตะ หันก่อ แล้วก็ว้องตังลุ่มนี่มันจ๋างๆ ไปนะครับ ลุ่มๆ มันจ๋างๆ ไป สะกดด้วยตั๋วงะ ไม้ผัดอยู่ตังบน หันก่อ ตังนะ อ่านว่าตัง ตัง ตั้ง ตัง เออ อันหิ้ว หิ้วหีด ตังนะก็ตัง ตัง ตัง อันตั๋วนะ ไม้ผัด เออ ไม้ผัดนะครับ ปุ้นบ่ใจ้ไม้ซัดนะครับ ไม้ผัด อันนี้ตั๋วกะนะครับ สะกดด้วยตั๋วกะ หันก่อ หิ้ว หิ้วหีด ตังนัก เออ นักหยัง ตังนัก นัก ตั๋วบะ ตั๋วปะป้อม ตั๋วบะ เออ เป๋นตั๋วบะก็ได้ ตั๋วปะป้อมก็ได้ ไม้กุ อันนี้ไม้กุ หันก่อ สะกดด้วยตั๋วยะนะครับ ยะ ยะหรือยะ นั่นน่ะ ยะหรือยะ อันนี้มันอ่านได้สองเสียงนะครับ เพราะว่ามันอย่างว่า ถ้ามันออกฉะบ่ถูกนี่มันก็เป๋นตั๋วยะนะครับ มันจะ ฉะ จะ ฉะ ยะ เป๋นยะ มันออกยอยักษ์ไทยนะครับ บางตี้เปิ้นออกอันฉะบ่ถูกก็ออกจะสะนะ มันเป๋นสะ หันก่อ จะสะกับจะสะยะ หันก่อ ยะเลย มันเป๋นออกยะ หันก่อ เอาละ จะยะหรือยะก็แล้วแต่นะครับ หันก่อ บุญ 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 อ่านได้ว่าบุญนะ เออ ถ้าว่าบุญหรือปุ๋น ปุ๋น เออ ส่วนมากจะเป๋นบุญนะครับ บุญ เอาละ อันนี้ไม้เก๋ตั๋วจ๊ะ ไม้ก๋า อันนี้จะเป๋นไม้โก๋บาลีก็ได้ เออ เป๋นไม้เก๋าก็ได้ มันบ่มีตังบนสักอย่างละ อ่านว่าโจ๋ก็ได้นะ อ่านว่าโจ๋ ถ้าเป๋นบาลี อันนี้มันบ่ใจ้บาลี เป๋นภาษาจาวบ้านด้วย ก็อ่านว่าเจ๋า เจ้า เจ้า เออ อัน เออ หิ้วหีดตังนักบุญเจ้า อันนี้เข้าท่าก่อนนะครับ เออ เอาละ เอาละ ได้ไปหน่อยละ ได้ไปหน่อยละ เจ้านะครับ เจ้า เจ้าอะหยัง เออ เจ้า อันนี้ตั๋วขะนะครับ ตั๋วขะ หันก่อ อันนี้เปิ้นเขียนมัน หางมันเลยไปหน่อยนะครับ เลยไปขึ้นตังบนว่ะ มันก็เลย มันต้องดูยากหน่อย มันมา เปิ้นก็เขียนเยี่ยม เขียน ยะ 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 ขะ ขะ แล้วมัน เออ ถ้าว้องตังลุ่มน้อยๆ หางมันว้องตังลุ่มน้อย มันก็หันเป๋นตั๋วขะน้อยนะครับ อันนี้มันว้องแก่ไปหน่อย ก็เลยขึ้นตังบนเนี่ย ตั๋วขะไม้กุ ตั๋วนะนะครับนะ สะกดด้วยตั๋วนะ อ่านว่าขุนนะครับ ขุน ขุน หันก่อ อันเนี้ยสะกดด้วยตั๋วนะตังบนเนี่ย เปิ้นก็เขียนเป๋นตั๋วนะนะ เออ รุ่นต่อมาเปิ้นเอาตั๋วละเขียนแตนนะครับ หันก่อ โอเคนะครับ ขุน ขุน อันนี้อ่ะ อันนี้ตั๋วตะนะครับ ตั๋วตะ หันก่อ หาง หัวนี่แม่นละ ตั๋วตะ หันก่อ หางมันหายไปหน่อย เออ เนี่ย หันก่อ หางตะนะ มันหางไปหน่อย มันปิ้นกับสมัยปัจจุบันเลยมะ ปัจจุบันบ่เขียนเป๋นว้องแล้ว ตวัดไปตางบนเลยมะ อันตั๋วตะบ่าเดี่ยวนะมะ อันตั๋วตะอันแต่ก่อนนี่บ่เขียนเนี่ย รุ่นเริ่มแรกเลยมะ อันนี้ตั๋วงะนะ ตั๋วงะ สะกดด้วยตั๋วงะ ไม้ผัด ไม้ผัด ตัง ตัง อันเนี้ยเหมือนตะกี้ละ ตัง อันนี้ตั๋วหะนะครับ อันนี้ตั๋วละนะครับ เนี่ย มันผ่อยากนะครับ ผ่อยาก เพราะหยัง ถ้าเฮาผ่อ เฮาปิดตั๋วนี้ มันเลยไปนิดหน้อยนะ เห็นไหม เราปิดตั๋วนี้หน่อย เออ อันนี้เป๋นตั๋วละเลย เห็นไหม เป๋นตั๋วละเลย เห็นไหม เนี่ย ถ้าปิดตรงนี้นะ เห็นไหม เห็นเป๋นละ ตั๋วละนะครับ เห็นไหม ละเลยนะครับ อันนี้ก็ก๋ายเป๋นตั๋วละนะครับ ตั๋วละ ไม้ก๋า อันสะกดด้วยตั๋วยะ ก็หลายนะ ก็หลาย หลาย เออ ตังหลายนะ ตังหลาย ตังหลาย อันนี้เหรอ อันนี้ห้านะครับ เห็นไหม อันนี้สี่ เนี่ย อันนี้สี่ อันนี้ห้า ผ่อสี่กับผ่อห้าเป๋นไง เหมือนกั๋นนะ ก็สี่ห้าเนี่ย เพียงแต่ห้านี่มันจะมีอันตวัดเอาไม้สองน้อย เออ อันนี้เอาไม้ผัดเนี่ย ไม้ผัดมาตวัดไว้ตรงอันหัวตี้โก้งด้วยเนี่ย ตวัดขึ้นไปนะ ก็ไม้ผัดน่ะ ไม้ผัดตวัดขึ้นไป เห็นไหม เป๋นห้านะ ก็เป๋นห้า อันนี้สี่ มาเอาละ ห้านะ ก็ 57 นะ อันนี้เจ็ดนะครับ อันนี้ 40 5740 5740 เออ 40 อันนี้ไม้เก๋ ตั๋วงะ ไม้กี้ สะกดด้วยตั๋วนะ เงิน เงิน เงินนะฮะ อันนี้ไม้แก๋ ตั๋วละ แล เงินแล เงินแล อันนี้ตั๋วตะ อันนี้มันก็อันไม้กี้ ไม้กี่เนาะครับ เห็นไหม มันอย่างว่าอันตวัดหางนี่เปิ้นก็ มันจืดๆ ไปหน่อยเนาะครับ เห็นไหม มันก็อย่างว่ามันจะเป๋นไม้กี้ ไม้กี่ก็แล้วแต่ อันนี้ไม้กี่ก็แล้วกั๋น เห็นไหม มันก็ เนี่ย มันเป๋นไม้กี่ มันจะมีตวัดไม้สองน้อยไว้ตรงนี้ เห็นไหม เออ บ่าเดี่ยวมันเป๋นไม้กือแล้วก็อ่านว่าตี้นะครับ อ่านว่าตี้ ตี้ ตี้ เออ ตี้ อันนี้ไม้แก๋ อันนี้ตั๋วตะนะครับ เห็นไหม ตั๋วตะ แม่เนี่ย มันหันตั๋ว หันตางตั๋วตะ แล้วไอ้ว้องตังลุ่มเนี่ย ว้องตั๋วตะตังลุ่มเนี่ย มันจ๋างไปนะครับ มันก็เนี่ย ไม้แก๋ตั๋วตะเนี่ย อ่านว่าแต่ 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 อ่านว่าตี้แต๊นะ เงินแล ตี้แต๊นะ ตี้แต๊ อันนี้กลมๆ นี่มันเป๋นตั๋ววะ ปู๊นนั่นมัน อันเงินเสี้ยวตะวาเนี่ย เออ เอาละ เอาละ เอาไปปันอัน ไปอันนี้เหรอ ไปปริวรรตก่อนเหรอ เออ ปริวรรตก่อนเหรอ ปริวรรตก่อย ปริวรรตก่อย เห็นไหม หิ้ว หิ้วหีด บ่ใจ้ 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 บ่ใจ้วืด บ่ใจ้ เห็นไหม หวือ บ่ใจ้นะ บ่ใจ้หวือ วืด บ่ใจ้นะ บ่ใจ้หวือหืดนะครับ เห็นไหม หิ้วหีดนะครับ หิ้วหีด เนี่ย หิ้วหีด ตังนัก เออ บุญ เออ อันนี้ตังนักบุญนี่ ได้ อันนี้อ่านดีนะครับ มันไม้กี่นะครับ หิ้วหีด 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 นักบุญ นี่นักบุญ นักบุญ เออ เจ้านะครับ นักบุญ เจ้าขุนตังหลายนะครับ เจ้าตังหลาย เจ้าขุนตังหลาย เจ้าขุนตังหลาย 5740 5740 เออ เงินนะ เงินแล ตี้แต๊ ตี้แต๊ ตี้แต๊นี่มันยังว่ามันปู๊นละ ไปต่ออันบรรทัดหน้า บรรทัดหน้านะครับ เอาละ เฮามาอ่านโลดๆ เนาะ หิ้วหีดตังนักบุญเจ้าขุน ตังเจ้าขุนตังหลาย 5740 เงินแลตี้แต๊ อะไรๆ ครับ ก็ท่านก็ไปฝึกอ่านนะครับ มันก็ยังว่ามันเมินแล้วนะครับ มันก็จะจางๆ จืดๆ ไปหน่อยนะ ก็ท่านก็ไปค่อยๆ เล็งก่อยนะครับ เห็นไหม ครับ ไปฝึกอ่านนะครับ วันนี้ก็ขอบรรยายเพียงแค่นี้ก่อนนะครับ